Hi everyone, welcome back to my channel. టీ ప్రిపరేషన్ 1 గ్లాస్ చిక్కటి మిల్క్ తీసుకున్నాను. దీనిలో టీ స్పూన్స్ ఒక 2 టీ పౌడర్ యాడ్ చేశాను. అది ఆల్రెడీ ఇలాచి యాలకులు ఉన్నదే టీ పౌడర్. సో ఇంకా సపరేట్గా అల్లం కొంతమంది ఇలాచి అలా యాడ్ చేసుకుంటారు టీ అంటే టేస్టీ అని. సో ఇలాచి టీ పౌడర్ కాబట్టి ఇంక ఇలానే యూస్ చేయొచ్చు. బాగా మరగనివ్వాలి సిమ్లో పెట్టి. ఒక 2 స్పూన్స్ బెల్లం పౌడర్, జాగరి పౌడర్ యాడ్ చేసుకున్నాను ఇన్స్టెడ్ ఆఫ్ షుగర్. బాయిల్ అయింది, సిమ్లో ఉంచాను, ఆఫ్ చేశాను, మొత్తం స్ట్రైన్ చేశాను. జాగరి పౌడర్ కదా, ఒకసారి డైల్యూట్ చేయాలి. ఎంతమందికి టీలో ఇలా రస్క్ డిప్ చేసుకొని తింటాం ఇష్టం, చాలా బాగుంటుంది. మీరు ట్రై చేయండి రస్క్ విత్ చాయ్.